在比赛开始前演奏双方国歌是一种国际惯例，无论在演奏哪一方国歌的时候，球员都应该保持肃立。那当时在演奏中国国歌的时候，请问韩国队的队员到底在做什么？问给主教练。뭔소리야말같지도않은소리라고그래씨아진짜짜증나겠다 He said no comment. All right, we will not take any more questions. Thank you.